있죠. 먹어도 돼, 먹어도 돼. 두 마리였습니다. 좀 더 주도록 하죠. 다 발라내고 살코기만 주도록 할게요. 귀엽다. 고양이가 계속 와. 난 계속 올 줄 알고 있었어. 제3차 남북관계 발전 5개년 계획을 수립했습니다. 구체적으로 정부는 올해 내 종전선언을 목표로 하고 이후 3자 또는 4자 회담 개최를 추진하겠다고 밝혔습니다. 바른미래당과 민주평화당, 정의당 등 야3당이 연동형 비례대표제 도입을 촉구하며 내일부터 국회 로텐더홀에서 농성에 돌입하기로 합의했습니다. 자유한국당을 제외한 야3당 원내대표들은 오늘 오후 회동에서 이같이 합의했습니다. 야3당은 또 5일과 6일 중으로 문재인 대통령과 5당 원내대표 회동을 요청했다고 밝혔습니다.
다르지 않은 의미고요. 이게 한국 돈 맡겨놓고 그 나라 돈 꺼온다 이런 얘기예요. 예, 예. 근데 이거는 그 일종의 마이너스 통장 개념인데 우리가 필요할 때 양쪽의 계좌를 터놓고 네. 필요하면 원화를 맡기고 달러를 꺼온다. 원화를 맡기고 엔화를 꺼온다 이런 개념인데요. 예, 예. 개설을 하고 한 번도 사용한 적은 없습니다. 그러니까 그 이후에 외환 위기와 유사한 상황은 없었다. 그렇죠. 예. 2008년 금융위기 당시에는 이제 우리가 안전판을 많이 만들어 놓으면 좋으니까 한미 통화스와프 계약이 체결이 됐습니다. 그런데 한미 통화스와프 계약 체결 이 미국이 아무하고나 이 계약을 해주는 게 아니에요. 네. 그렇죠. 자, 그래서 하여간 뭐 외환 위기가 재현될 가능성은 없다 이렇게 봐야 될 텐데, 그런데 지금 우리 경제의 모습은 외환 위기를 방불케 한다 이런 제목의 기사를 많이 봤어요. 뭐가 그렇다는 겁니까? 저는 이걸 그 어떤 경계를 하자 이런 의미로는 받아들일만 한데 지나치게 위기감을 또 조성할 필요는 없다고 보거든요. 네. 그러니까 현 상황을 냉정하게 보되 위기가 그때처럼 올 거다 이건 다소 과장된 측면이 있습니다. 현 상황에서 보면 일단 그 미중 간의 무역 전쟁이 90일간 휴전을 하기로 하면서 증시도 조금 안정됐어요. 안정이 좀 돼 있고 외환 보유고는 넉넉하다고 말씀을 드렸고 그런데 성장률, 실업률 이런 것들 보면 좀 좋지 않죠. 좋지 않고 내년도 상황은 올해보다 어려울 거다 이게 내외 기관들의 공통적인 의견이거든요. 다만 미중 간의 어떤 돌파구를 찾을 수가 있다면 석 달 후에도 이런 평화 무드가 유지가 된다면 이런 전망이 좀 달라질 수 있겠습니다만 미중 관계 성과를 뭐 악화될까요? 좋아질까요? 그거는 그건 진짜 며느리 아니 왜냐하면 전문가라면 무조건 해결되는 거 아닙니까? 트럼프하고 시진핑이 보통 분들이 아니잖아요. 그렇죠. 저는 정말 그 트럼프 대통령이 취임하고 나서도 연애는 이렇게 일치할 줄은 몰랐거든요. 그러니까 그 선거 유세하던 기간에 막 센 발언을 많이 했는데 고양이가 있습니다. 고양이. 야생 고양이니까 치킨을 좀 줘도 되겠죠? 과 2018년 90 병신 같은 고양이 새끼. 알겠습니다. 6시 40분 지나고 있는데요. 김용민 라이브 월요일 코너 모두의 경제, 경제평론가 박연미 기자와 함께하고 있습니다. 김용민 라이브
2마리였습니다. 좀 더 주도록 하죠. 다 발라내고 살코기만 주도록 할게요. 귀엽다. 되게 희미하게 나오는데 저 고양이가 여기 대빵인가봐요. 여기 동네 고양이들 고기 다 몰아내고 지 혼자 고기 달라고 좀 저러고 있어. 마지막 하나만 더 주고 쫓아내도록 하겠습니다. 마지막 한 개야. 마지막. 보자. 야, 쟤 때문에 지금 어디 가지도 못하고 난립니다. 집 앞에 지금 버티고 나 나가면은 안에 들어와서 난장판 치려고.
음.